소! 소 어딨어? 소 너 여기 타! 소가 제일 아기타! 우와! 우와 소 여기 타! 소 여기 타고 한강 보러 가자! 그 다음에 중! 중 일로 와! 중! 중 여기 있어! 여기 앉아! 너 기다려! 대야 일로 와! 옳지! 옳지! 대야 일로 와! 우우! 무거워! 먼지! 몸무게 너무 많이 나간다 너! 야! 됐어! 앉아! 앉아! 뛰어 내리면 안돼? 그대로 있어야 돼? 넌 앞에 봐! 멀미나! 이렇게. 앉아, 앉아, 또 앉아, 이렇게. 앉아, 그렇지. 자, 간다. 간다. 무슨 일이 있으면 소리질러 알았지? 응? 오늘 차 타고 가지 말고 좀 특이하게, 특이하게 우리는 공기를 맞으면서. 봄바람이 날리며 눈내리는 꽃잎처럼. 자, 가자. 가자, 수신에서. 가자. 자, 우리 걸어요. 봄바람이 날리며. 오늘은 우리 같이 걸어요 이 거리를 밤에 들려오는 자장 노래 어떤가요? 몰랐던 그대와 단둘이 손잡고 알 수 없는 이 떨림과 둘이 걸어요 봄바람이 날리며 흩날리는 벚꽃잎이 울려퍼지리거리를 둘이 걸어요 꽃 피는 봄 해가 거듭될수록 설레임이 더욱 더욱 우렁우렁 커져요 너무 반갑고 소중하고 사랑스럽고 누구나 느끼는 봄의 감정이죠 팀이 오시금도 좋아하种 물이 좋지 않은 성내 깨비 갇혀 배는 딱 봐도 알겠다 김치가 커 남다르게 커 귀엽죠? 한마디만 맞춰봐 아 이뻐다 과자 뺏어 먹으려고 그래 과자 아 이뻐다